그날 밤 진짜 이거 뭐 큰 거 뭐 진짜 고래 한 마리 들어있는 거 아니에요 진짜 아버지? 낮에 담가놓은 바구니 그 사이 뭐가 들어갔을까요? 어디 아버지 어디 아버지 이거 뭐야 미끄러진 거야? 이게 뭐지? 이번에 어려서 안 되겠다. 네. 와, 몇 마리? 하나, 둘, 셋, 넷, 다섯 마리. 와, 바구니가 하나 더 있는데요. 어디 보자. 뭐, 가만 있어, 아버지. 이거 뭐야? 큰 거. 큰 거 있다. 큰 거. 붕어 아니야, 아버지? 야, 이건 붕어다. 와, 되게 큰 거네, 그죠? 아니, 와, 이 웬일이래? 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 우리 저녁 맛있게 먹겠네. 와, 작은 거는 네. 여기서 계속 좀 더 키워가지고 우리 잡아 먹읍시다. 크게. 주인 잘 만났다, 너. 자, 다음도 커요. 아, 써봐. 때를 놓친 두 사람 부랴부랴 저녁을 준비했습니다. 봅시다. 딱 보글보글. 메뉴는 잡은 붕어와 된장을 넣고 푹 끓인 찌개. 맛있는 소리가 넘쳐납니다. 어때요? 됐다. 됐어요? 됐지. 뜨거워요 아버지 조심하세요. 으쌰. 어이샤. 우와 냄새 죽인다. 우와. 먹을 생각에 걸음이 빨라지시네요. 이거 뭐 솥단지 채우기다 그러니까 그냥 막 밥상이 아버지 푸짐해요. 아이고 아버지 이걸 저 주면 어떻게 해요? 많이 아버지, 먹고. 아버지도 주셔야죠. 나도 나중에 먹어도 돼. 같이 먹어요. 내 걱정하지 말고 잡사야. 그러면 아버지 반 저 반. 아버지 아우 드세요. 그냥 먹어도 돼요. 아니 그만. 아버지 드셔야지. 안돼 아버지 드셔야 돼. 아이고 참 먹읍시다. 그만. 네. 국물 한번 떠볼까? 깊다 아버지. 이 된장을 아버지 직접 담으셨어요? 그럼요. 내 손으로 담은 거구만야. 거기다 붕어도 잡고 찌개 한 그릇에 자연인의 정성이 듬뿍입니다. 쫀득쫀득해. 상당히 맛있어요. 그러면 이런 붕어 같은 것도 자주 드세요? 자주 먹는 건 아닌데 네. 집에 이래 연못이 큰 게 있으니까 네. 그 이런 산골에 살아도 네. 이런 거 먹고 싶을 때는 네. 쉽게 먹을 수 있도록 이렇게 준비가 돼 있는 거지. 하기야. 이거 미리 준비 안 돼 있으면 뭐 이거 묘술 어쩌고 그러니까요. 이런 거 구경이나 할 수 있어요. 진짜 맛있어서 맛있다고 그러는 거야. 밥 한 그릇 뚝딱. 또 먹을 게 있다는데요. 천천히 먹어봅시다. 야, 군고구마 향기가 벌써. 냄새 좋지. 예. 무슨 눈으로도 먹고 양기도 먹고 그럼 더 맛있겠네. 예. 자, 감사합니다. 오, 맛있죠? 역시 아버지. 큰 거. 근데 아버지, 혹시 아버지 이렇게 막 웃고 유쾌하신데 혹시나 해서 그런데 아버지 근심이 있으세요? 근심이 없다면 그건 그죠? 거짓말이지. 그지? 근심이 있는데 네. 근심이 있어도 네. 그 근심을 이걸 내가 어떻게 처리할까? 어떻게 해결할까? 어떻게 근심을 벗어날까? 조금 뒤로 물러서서 생각하면 보이더라는 거. 뒤로 살짝 물러서서. 나는 그걸 이야기해 주고 싶어. 네.
그래. 아 아버지처럼만 살아야 되는데 막 계속 웃고 그래. 싱글벙글. 그걸 고민하면서 안 살아요. 왜 기왕 사는 거, 그냥 사는 거 기왕 사는 거 즐겁게, 즐겁게. 기쁘게 살지. 왜? 아. 왜 아이고 지고? 그죠. 한 차례 혹독한 겨울을 보내고 마음을 다스리는 법도 알게 됐습니다. 그렇게 평온하게 산골의 밤이 깊어갑니다. 일찌감치 찾아오는 산중의 아침. 자연인도 하루를 일찍 시작하는데요. 꽁꽁 언 땅도 틈틈이 봐줘야 합니다. 여기에 마늘 심었거든요. 그래. 겨울에 불 떼고 나온 거 여기 이렇게 뿌려요. 그래야 내년이 또 풍족해지겠죠. 자연인에게는 이 모든 게 값진 순간입니다. 밭일이 끝나갈 즈음 아이고 이제 또 가야 되는데. 아버지 어디 계세요? 아버지. 예. 아이고. 아버지 예. 저 이제 가요. 아유 뭐 벌써 가요? 좀 어? 나하고 같이 살지 말라고 그래 갈라 그래야. 어? 또 놀러 올게 아버지. 만나기 응? 예? 만날 때는 뭔데 좋았는데 헤어질 때는 안 좋구만. 어? 가기 전에 아버지 선물 드리고 가려고요. 아우 뭐 선물까지. 자 어디 아버지. 좋다. 아버지 이거 이렇게 탁 바람 불 때 따가고. 와 아버지 한방 눈이 그냥 막 와도 좋았어요. 걱정이 없겠네. 어쩐지 웃으면서 돌아설 수 있었던 길이었습니다. 늘 웃으시고 밝으시고 어떻게든 웃으시려고 노력하시는 모습이 보였어요. 어쩌면 아내와의 아픈 시간을 겪고 난 후에 그것들을 달래려고 노력하시는 아버님만의 방법이 아닌가 그런 생각이 들었어요.